สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าค่ะ ในทางช่องยูทูบ มื้อนี้เจ๊ตาก็จะวางแนวทางของลาวพัฒนาค่ะ เห็นอยู่นี่ ดาดาพารวยค่ะพี่น้อง แนวทางใหม่ของเพิ่น ดาดาวันที่ 23 เพิ่นบ่ได้ให้เจ๊ตามาวางเนาะค่ะ แนวทางเพิ่นเนาะ เพิ่นส่งให้เจ๊ตาบ่ทัน ก็เลยบ่มีประวัติมาให้เบิ่งค่ะพี่น้อง บ่มีประวัติของดาดาพารวยคนสวยในช่องเนาะ บ่มีมาให้เบิ่ง วันที่ 25 เป็นวันพุธค่ะ แนวทางใหม่ของดาดาพารวยคนสวยในช่อง เพิ่นให้มาแล้วค่ะ ให้มาแล้วก็มาลงมื้อนี้ ลงให้ก่อน 1 วันเนาะค่ะ ลงให้ก่อน 1 วัน วิ่งรูดค่ะ ดาดาให้มา 4 กับ 5 ค่ะ 45 54 34 43 สองหางเหมือนเดิม ไปกลับให้เรียบร้อยเนาะค่ะ สามตัวหางหนึ่งค่ะ 345 สี่ตัวหางหนึ่ง 4345 เอฟซีดาดาพารวยค่ะ แคปหน้าจอไว้ลุ้นใหม่ วันพุธที่ 25 เนาะค่ะ ลุ้นไปกับเพิ่นใหม่ แก้มือใหม่ไปต่อเนาะค่ะพี่น้อง วันที่ 25 2 ทุ่มครึ่งเนาะ ดาดาพารวยคนสวยในช่อง กราบขอบบุญขอบคุณดาดาพารวยค่ะ ที่ให้แนวทางเจ๊ตามาวางทางช่องเนาะ กราบขอบพระคุณเป็นอย่างสูงค่ะ คนสวยใจดี ดาดาพารวย คลิปนี้จะมีสี่เซียนเด้อค่ะ สี่เซียนดัง สี่เซียน ดาดาพารวย ช.ชัยชาญ เลขล็อกหนองบัว เลขล็อกอุดรค่ะ คลิปนี้อ่านชื่อแล้วผู้ใดจะตามของผู้ใดอยู่ในใจ ก็ถ้ารับชมรับฟังไปนำกันเนาะค่ะ อาจจะไปกับผู้ใดแก้มือกับเซียนใดเนาะพี่น้อง ช.ชัยชาญค่ะ วันที่ 25 เพิ่นก็ให้มาแล้ว เลขออกเบิ้ลเนาะค่ะพี่น้อง เลขออกเบิ้ล 013 สามตัวบน 00 ล่าง เลขออกเบิ้ลล่าง ช.ชัยชาญ วิ่งรูดบ่เข้าบ่เดิน สองตัวจับคู่ไม่มาค่ะ กราบขอโทษขออภัยเอฟซีแทนเพิ่นเนาะค่ะ ช.ชัยชาญ สองงวดค่ะ เจ๊ตาให้เบิ่งหลุดไปทั้งสองงวดเนาะ มันบ่แม่นวันศุกร์ เจ๊ตาบ่ได้เว้าเรื่องเลขเบิ้ลเด้พี่น้อง อันวันศุกร์เจ๊ตาว่ามักมา มักมา เดี๋ยวนี้ถี่ค่ะ เลขเบิ้ลของลาวพัฒนามาถี่เนาะ มาถี่ เลขเบิ้ลจับตามอง เอา ช.ชัยชาญค่ะ ลาวพัฒนาแนวทางใหม่ของเพิ่น วิ่งรูดค่ะ 1 กับ 5 สองตัวค่ะ สี่หาง 1918 53 52 เบิ้ลค่ะ 11 55 สามตัวค่ะ สามหาง 152 519 518 ค่ะ วิ่งรูดเพิ่นให้ 1 กับ 5 เด่นท่อกันเด้อค่ะ ช.ชัยชาญ สองตัวเน้นสองหาง 19 กับ 53 ค่ะ สามตัวเน้นสามหาง 152 519 ค่ะ ไผจะไปต่อกับเพิ่นก็แคปหน้าจอไว้เนาะค่ะ แคปหน้าจอไว้ ช.ชัยชาญ กราบขอบบุญขอบคุณที่ให้แนวทางมาวางทางช่องเนาะค่ะ กราบขอบพระคุณหลายๆ เอามาไปต่อกับเลขล็อกหนองบัวค่ะ ล็อกหนองบัวก็หลุดไปเนาะพี่น้อง เลขเบิ้ลออกมาแบบนี้เนาะพี่น้องเนาะ กราบขอโทษขออภัยเอฟซีแทนหนองบัวเนาะค่ะ แทนเลขล็อกหนองบัว ลาวพัฒนาวันที่ 23 เพิ่นออก 013 สามตัวบน 00 ล่างค่ะ วิ่งรูดบ่เดินบ่มา สองตัวจับคู่บ่เข้าบ่มีเนาะพี่น้อง ล็อกหนองบัว กราบขอโทษขออภัยเนาะค่ะ แต่วันที่ 20 เพิ่นเข้ามาอยู่ค่ะ เบิ้ล เห็นบ่พี่น้อง เบิ้ล เบิ้ลต่อกันเนาะพี่น้องเนาะ มาทั้งสองงวด 55 แล้วก็มา 00 เอาว่าจังใดเอฟซี เบิ้ลขยันมาขนาดเนาะ เบิ้ลขยันค่ะ ช่วงนี้ติดกันเลย ติดกันเลยค่ะ เอามาไปใหม่ งวดที่ 3 นี่จะมาบ่พี่น้อง เบิ้ล บ่แน่นอนเด้เนาะ บ่แน่นอนค่ะ บ่แน่นอน มาดี ขยันมากค่ะเบิ้ล เลขล็อกหนองบัวค่ะ เฮามาต่อกันวันที่ 25 วิ่งรูดค่ะ เพิ่นให้ 8 กับ 1 สองตัวสี่หางค่ะ 84 85 16 15 เบิ้ลค่ะ 88 11 สามตัวค่ะ สามหาง 184 816 115 ค่ะ วิ่งรูด 8 กับ 1 ค่ะ เด่น 8 รอง 1 สองตัวค่ะ เน้น 85 กับ 16 สามตัวเน้น 816 ค่ะ หางเดียว เลขล็อกหนองบัวค่ะ ไผจะตามต่อเลขล็อกหนองบัวเนาะ เพิ่นหลุดไปค่ะ ขอโทษขออภัย ขยันมากเนาะพี่น้อง เบิ้ล เล็งไว้ 88 จับตามอง 88 กับ 11 งวดที่ 3 สิเป็นจังใดเนาะพี่น้อง สองงวดล็อกหนองบัวเพิ่นก็เข้าไปอยู่เด้เบิ้ล อันนี้งวดที่ 3 เป็นจังใดเบิ้ล จับตามอง แก้มือใหม่ไปต่อเนาะค่ะ แก้มือใหม่ไปต่อ ชอบกะจัด ขัดกะผ่านเนาะค่ะ กราบขอบบุญขอบคุณเลขล็อกหนองบัวที่ให้แนวทางมาวางทางช่องของเจ๊ตาค่ะ แล้วก็ขาดบ่ได้คือ FC ค่ะ บ่ว่าจะเป็น FC เก่า FC ใหม่เนาะค่ะ ที่เข้ามาติดตามรับชมรับฟัง ในช่องของเจ๊ตาพารวย แนวทางของลาวพัฒนาเนาะค่ะ เพิ่นก็มาคอมเมนต์ มากดหัวใจให้ กราบขอบพระคุณเป็นอย่างสูงนะ คลิปนี้เจ๊ตาจะวางเบอร์ไว้เข้าไปในกลุ่มเนาะค่ะ บ่ได้อัปเดตโดนแล้วเด้อพี่น้อง กลุ่มน้อยๆของเจ๊ตาบ่ได้อัปเดตโดนละ ไผสนใจจะเข้ากลุ่มนำเจ๊ตาเนาะ คลิปนี้ละเจ๊ตาจะวางไว้ แล้วก็เข้าไปค่ะ ทักเข้าไป เจ๊ตาก็จะดึงเข้ากลุ่มเนาะ ถ้าสนใจอยากได้แนวทาง เข้ามาเบิ่งแนวทาง พิจารณาแนวทางทางกลุ่มเนาะค่ะ ทางไลน์เนาะ เจ๊ตาจะวางเบอร์ไว้ให้ ถ้าชอบเนาะค่ะ ชอบก็จัด ขัดก็ผ่านเนาะ เลขล็อกอุดรค่ะ ล็อกอุดรวันที่ 23 ลาวพัฒนาออก 013 สามตัวบน 00 ล่างค่ะ เพิ่นเข้าไปวิ่งรูดอยู่ค่ะตัวหนึ่ง สองตัวมาหนึ่งตัวค่ะ เลขล็อกอุดร สายวิ่งสายรูดเนาะค่ะ เบิ้ลสองตัวเพิ่นบ่เดินบ่เข้า กราบขอโทษขออภัยแทนเลขล็อกอุดรเนาะค่ะ แนวทางเพิ่นบ่เดินสองงวดค่ะ นะ อันวันที่ 20 00 เนาะพี่น้อง 00 เพิ่นมาออกอัน 23 มาออกทีหลังเนาะ มาออกทีหลัง อะไรก็เกิดขึ้นได้คือว่าล่ะค่ะพี่น้อง เป็นเพียงแนวทางเนาะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทาง โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงค่ะ เป็นเพียงแนวทางค่ะ มาทีหลังอีก เลขล็อกอุดรค่ะ ลาวพัฒนา 25 เป็นวันพุธ 2 ทุ่มครึ่ง มาแก้มือใหม่ค่ะ ไปต่อ วิ่งรูดเพิ่นให้มา 1 กับ 7 ค่ะ สองตัวสี่หาง 17 16 74 75 ค่ะ เบิ้ล 11 77 สามตัวสามหาง 174 717 175 ค่ะ วิ่งรูด 1 กับ 7 วงกลมให้ทั้งสองตัว สองตัวเพิ่นเน้นค่ะ 17 กับ 47 เน้นสองตัวสองหางเด้อค่ะ วงกลมให้ สามตัวสองหางค่ะ 174 717 ค่ะ ตัวเบิ้ลค่ะพี่น้อง ตัวเบิ้ลจับตามอง งวดที่ 3 จะเป็นจังใด เลขล็อกอุดร จับตามอง เลขเบิ้ลขยันมา ลาวพัฒนาเนาะค่ะ แก้มือใหม่กัน เลขเบิ้ล เลขเบิ้ลพี่น้อง กราบขอบบุญขอบคุณเลขล็อกอุดรหลายๆเด้อค่ะ ที่ให้แนวทางมาวางทางช่องของเจ๊ตาพารวย กราบขอบพระคุณเป็นอย่างสูง แล้วก็ FC ทั้ง FC เก่า FC ใหม่เนาะค่ะ มื้อนี้ขอให้พี่น้องโชคดีเด้อค่ะ ให้โชคดี ให้โชคดีวันพุธ 25 กับลาวพัฒนา 2 ทุ่มครึ่ง ขอให้มีความสุขค่ะ ขอให้สุขภาพร่างกายแข็งแรง สุขภาพย่อมมาก่อนเสมอค่ะ เดินทางไปไสก็ขอให้ปลอดภัยค่ะ เดินทางไปขอให้มีโชค กลับมาก็ขอให้มีชัย คลิปหน้าพ้อกันใหม่ คลิปนี้ขอบคุณหลายๆ สวัสดีค่ะ